لن تستطيع معي صبرا।" আপনে আমার জ্বালা যন্ত্রণা ইতা, সিলেটি ভাষায় অনুবাদ করিয়ার, আপনে আমার জ্বালা যন্ত্রণা যেটা ইতা আপনার আঙ্গা যাইতো নায়। তে কুনু সময়ও আপনে পারতা নায়। لن تستطيع, আপনার পক্ষে কখনো এই ধরনের ধৈর্য ধরা সম্ভব নায়। তাইন কইন, "আল্লায় পাঠাইছইন আপনার গেছে, আমি ওলা যাইমু গি নি?" বুলে, "দেখিও মুখ বন্ধ করি যদি থাকতায় পারো। আমি যেতাউ করি না কেনে, সওয়াল করতে পারতে নায়। যদি সওয়াল করো, তে তিন সওয়ালে তুমার সব শেষ।" বুলে, "জি অয়, আমি কুনু সওয়াল করতাম নায়।" অউ সফর করলা, আপনারা জানইন, পয়লাউ গিয়া নৌকায় নদী পাড়ি দিয়া, আর পারো উঠবার সময় দিছইন লাঠি দি ফাড়, একই ফাড়ে নদী, নৌকা খানা আর বমবমাইয়া পানি উঠা শুরু অইছে। মুসা আলাইহিস সালামে আগর ইতা মাত কথা ফাউলিছইন, গুছাআলা মানুষ, কইন, "অউ আপনে করলা কিতা, বেটায় পয়সাও নিল না, আর বেটার নাওখান খানা করলা।" বুলে, "তুমারে আমি আগে কইছলাম আমার লগে আইতায় না।" কইন, "আমি যে অখান কইছলাম, অখানে অখান ধরে নিতে, আমি আর মাততাম নায়।" দেখিও, এক তালাক অইগেছে, মাতইন না। সুবহানাল্লাহ কইতেন না। নদীর পাড়েদি যাইতরা এখন, আটি আটি গিয়া দেখইন খুব সুন্দর একটা ছেলে, এত মায়া লাগে, এত ভালা লাগে। বাইচ্চাটারে কুদাইয়া ধরিয়া এক আছাড়ে মারি লাইছইন। কইন, "ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আপনে ইতা কি জাত মানুষ আমি বুঝলাম না। অউ মাসুম বাইচ্চাগুরে আপনে কিতা লাগি আছাড় মারি মারিলাইলা?" কইলা, "আমি তুমারে আগেও কইছি, আমি উল্টা পাল্টিল করমু। ইতা তুমার আঙ্গা যাইতো নায়, তুমি মাততায় না। তুমি মাত চুরি করছো, তুমার আমার লগে অইতো নায়।" কইলা, "হউ কথা নি, আমি আর মাততাম নায়।" 3 নম্বর, সারাদিন আটতে আটতে পেটর ভুক লাগছে, এক গাঁওত গেছইন, মানষরে খুঁজইন, কইন, "আমারে একটা খানা খাও, আমরা মুসাফির মেহমান।" তারা কয়, "মাগনা খানি ইনো নাই।" রেজিলগাঁও আছে নি নাই? আছে। ইনো খানি নাই। অউ মুসা আলাইহিস সালামর পিঠে পিঠে গুছায় ফাটি দিতরা, এর মাঝে খিজির আলাইহিস সালামে আইছইন এক বাড়ির কুনাত, আইয়া এক দেওয়াল ভাঙ্গিয়া পড়ি যার, মাটির দেওয়াল। কইন, "ও মুসা, চলো দুইজনে অউ দেওয়াল ভাঙ্গা দেওয়ালটা সোজা করিলাই।" কইন, "আপনে কিতা কইলা? আস্তা গাঁও আটিলাম, চাইরটা ভাত খাওয়ারা মানুষ পাইলাম না। আর অউ গাঁওর মানষর দেওয়াল ঠিক করতাম, আমি তো পারতাম নায়।" বুলে, "তুমারে আমি কইছলাম, তুমি আমার লগে টিকতায় পারতায় নায়।" কইন, "ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আমি আর ইতা করতাম নায়।" বুলে, "না, আর ইতা করতাম নায় কইলে অইতো নায়। তুমি আমারে ভুল বুঝতায় পারো। অউ কুন কাম কিতা লাগি করছি, অখান তাইন কইলা।" কইন না সুবহান। তখন মুসা আলাইহিস সালামে কইলা, "ইয়া আল্লাহ, অউ এর লাগিউ আল্লায় আমারে আপনার গেছে পাঠাইছইন।" সুবহানাল্লাহ কইতা না? অত গরিবি করইন কেনে সুবহানাল্লাহ কইতে? জুরে কইন সুবহানাল্লাহ। আমি যুদি কই, কিতা লাগি সুবহানাল্লাহ কইয়ার, তে আপনারা খুশি অইয়া সুবহানাল্লাহ কইবা। তে আল্লার নবীয়ে ফরমাইছইন, যেখানো আল্লার জিকির অয়, ইখানো, ইটা জাগাটা বেহেশতর বাগান অইযায়। আর বেহেশতর বাগানো হামাইলে বাগানো হরেক রকম ফল ফ্রুট থাকে, থাকে না, থাকে না? থাকে। তো ফল ফ্রুট থাকলে আমরার খাইবার লালচ যায় না, যায় না? যায়। তো হুজুরে ফরমাইন, এই বেহেশতর বাগান যেটা, যেখানো আল্লাহ বিল্লাহ অয়, ইখানোর বেহেশতর বাগানোর ফল অইলো সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। এখন দেখি কউক্কা চাই একবার জুরে সুবহানাল্লাহ। এর মানে আপনে একবার বেহেশতি ফল খাইছইন, আরেকবার কইলে আরেকবার খাইবা। যে মানুষর বেহেশতর লালচ আছে, এর বাদে আর আস্তে কইতো নায়, আর মুখ বন্ধ করি বইতো নায়। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. প্রাথমিক অনুমতি পাইছি দাখিলর উপরে, আর খাস হলে ইউনিয়নের ভিতরে একটাই মাদ্রাসা এখানে। এটা 1950 সালে 72তম জলসা। আচ্ছা, আচ্ছা। হাজিরিন, মাদ্রাসার জলসা অইলে সুপারিনটেন্ডেন্ট সাবর সব সময় খিয়াল থাকে, মানুষ বইছইন তে টেকা কউক্কা, মানষে দিবা, মানুষ কম অইলে টেকা অয় না। আমার কথাটা ফুরাইলাই, আমি এমনেউ কইমু, যেহেতু মাতো লাগছি, অউ যে মাঝখানো হকল মাত রইছে, আপনারা কিচ্ছু বুঝছইন নি? জি না। একবারে মাছ ধরাত গেলেও জালর দুইও মুখ এখানো করা লাগে, লাগে না, লাগে না? আপনারা বইবা না যাইবা গি আমারে ফালাইয়া? খাড়া খাড়া যাইবা, আত তুলুক্কা। তো এখনো বিদায় দিলাইলাম, বুঝলাম যে এরা আমার নায়। নাই, না বুঝি আত তুলছে। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি, صلى الله على محمد، صلى الله. তিনো কথা কইলা, কইলা, আমি নাওখানা করছি, দেশর বাদশা সুন্দর সুন্দর নৌকা অকল লেরগি, ইখানো যদি তালি লাগে, খানা করার কারণে তো তালি লাগবো। বাদশায় তালিআলা নাও নিতো নায়। বেটা নাও বার, নাও বাইয়া খাইয়া বাঁচতো পারবো। কইন, আপনে তো খুব বালা কাম করছইন। কইন না সুবহানাল্লাহ। তো আপনে বাদ করছইন না, আমি না বুঝিয়া জিগাইছি। তার মানে আল্লার দেওয়া ইলিম যেগু ইগু দিয়া মাটির তলে কিতা অর, কাইল কিতা অইবো, 2 বছর বাদে কিতা অইবো, 10 বছর বাদে কিতা অইবো, ইটা আল্লার ওলি অকলে কইতা পারইন। ফুলতলির সাব আমেরিকাত গেছইন পয়লা, জীবনর পয়লা যখন আমেরিকাত গেছইন, খেয়াল করি হুনউক্কা, আপনারার মুর্শিদর কথা কইয়ার। আমেরিকাত গেছইন, বহুত গাড়ি লইয়া তানরে কিতা করাত গেছইন, আগুয়াইয়া আনাত গেছইন। তে আমেরিকার রাস্তা তাইন চিনইন নি? এর আগে তো তাইন গেছইন না, চিনইন না। যে রাস্তা বাদি তানে লইয়া আইতা, তাইন কইন, "ই বায় আমি যাইতাম নায়, অউ রাস্তা বায় লইয়া যাও।" কইন, "আমি রাস্তা চিনাইয়া লইয়া যাইমু।" সুবহানাল্লাহ। সাবে তান তানর কথা না মারিয়া, তাইন যেবায় কইছইন, অবায় আইছইন। আর হেরা যারা দুই সাইড গাড়ি ইবায় না আইয়া, তারা যেবায় কইছইন, অবায় গেছইন। ইখানো অ্যাক্সিডেন্ট করিয়া অনেক মানুষ মারা গেছে। আর সাব ঘুরাই, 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 ঘুরাই তান জাগাত লইয়া গেছইন। আল্লার ওলি অকলর মাঝে ইলমে কিয়াফা আছে, তারা তারার ইলমে কিয়াফা দিয়া বুঝতা পারইন। আল্লায় তারারে ই তৌফিক দিছইন। আল্লার দিকে মানুষ আগুয়াইবা লাগি, আল্লার মায়ার বন্দা অকলরে আল্লায় সাহায্য করইন। ইতা পড়িয়া পাইন না, ইতা আল্লায় দান করইন। যেটা আল্লায় দান করছইন হযরতে খিজির আলাইহিস সালামরে, ইটার নাম অইলো ইলমে লেদুনি। কউক্কা সুবহানাল্লাহ। ইটার নাম কিতা? ইলমে লেদুনি। যাই হোক, সাব অকল, ই কথা ছাড়ি দিলাম। আল্লাহ রাব্বুল আলামিনে আমরার নবী মুসা আলাইহিস সালাতু ওয়াস সালামর উপরে আমরার নবীর শান, তামাম নবীর উপরে শান। মুসা আলাইহিস সালামে আল্লার দরবার তনে যেতা চাইয়া পাইছইন, আমার আল্লায় তার চাইতে বেশি আমার নবীরে যাচিয়া দিছইন। সুবহানাল্লাহ। তার চাইতে বেশি আল্লায় আমার নবীরে যাচিয়া দিছইন। কউক্কা আলহামদুলিল্লাহ।